హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ స్కూలింగ్ మామ్స్. మనం ఈరోజు ఫోనిక్ సౌండ్స్ ఉంటాయి కదండి ఇంగ్లీష్లో, వాటికి ఈక్వివాలెంట్ కొంచెం దగ్గరగా ఉండే తెలుగు లెటర్స్ చూద్దామండి. ద సౌండ్ ఆఫ్ ఏ సౌండ్ యా అండి. అంటే ఎగ్జాక్ట్గా యా రాదు, కాకపోతే మనం ఈ బ్యాట్లో యూస్ చేసేటప్పుడు బ్యాట్ అని వస్తుంది కదండి, తెలుగులో రాసుకుంటాం కదా, అందుకని ఇక్కడ యా రాశాను. ఏ సౌండ్ యా, ant, ant. B sound b, bat, bat. C sound k, cat, cat. D sound d, dog, dog. E sound a, egg, egg. F sound f, fish, fish. G sound g, gun, gun. H sound h, hat, hat. I sound e, in, in. J sound j, jug, jug. K sound k, kid, kid. L sound l, leg, leg. M sound m, mug, mug. N sound n, net, net. Next sound O sound a, on, on. P sound p, pen, pen. Q sound qu, quiz, quiz. R sound r, red, red. S sound s, sun, sun. T sound t, tub, tub. U sound a, up, up. V sound w, van, van. W sound కూడా వస్తుందండి, కాకపోతే వ మనం వీన్ అనేటప్పుడు వ అంటామండి. W చెప్పేటప్పుడు వ మనం నోరు కొంచెం ఓ షేప్లోకి తీసుకొచ్చి అంటామండి, వ, వాటర్. X sound x, ఎక్స్రే, ఎక్స్రే. Y sound a, యాక్, యాక్. Z sound z, z, జిప్, జిప్. ఇది జెడ్ సౌండ్. జ్ అంటే హనీ బీస్ సౌండ్ ఉంటుంది కదండి, బజ్ అని, ఆ సౌండ్లో జెడ్లా యూస్ చేయాలి, జ్. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ మై వీడియో, షేర్ మై వీడియో అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.